신령이 가난한 자는 복이 있나니 천국이 저의 것이며 애통하는 자는 복이 있나니 저희가 위로를 받을 것이며 온유한 자는 복이 있나니 저희가 땅을 기업으로 받을 것이며 의에 줄이고 목마른 자는 복이 있나니 저희가 패부를 것이며 금율이 여기는 자는 복이 있나니 저희가 금율이 여김을 받을 것이며 마음이 청결한 자는 복이 있나니 저희가 하나님을 볼 것이며 화평케 하는 자는 복이 있나니 저희가 하나님의 아들이라 일컬음을 받을 것이며 의의를 위하여 핍박을 받은 자는 복이 있나니 천국이 저의 것이며 나를 인하여 너희를 욕하고 핍박하고 거짓으로 너희를 거시어 모든 악한 말을 할 때에는 너희에게 복이 있나니 기뻐하고 즐거워하라 하늘에서 너희의 상이 큽니다 너희 전에 있던 선지자들을 이같이 핍박하였느니라 너희의 상이 큽니다 생각보다 어차피 이 진실로 복이 있는 자 영혼이 영혼이 잘 되는 것 영혼의 부여함은 바로 주님께서 주신 선물 한 번쯤 평화 선물 써나니 욕심을 버리세요 주말 의지하세요 눈이 있으나 소경된 자인도 몸이 온전하여도 풀무된 자 인생이 육신의 모습보다 영혼이 영혼이 소중한 것 영혼의 아름다움 바로 주님께서 주신 선물 한 번 세상 모두 다 섬길 수 없나니 욕심을 버리세요 주말 따라가세요 영혼의 아름다움 바로 주님께서 주신 선물 한 번 세상 모두 다 섬길 수 없나니 욕심을 버리세요 주말 따라가세요 최악을 버리세요 주말 따라가세요 감사합니다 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 car